네, 안녕하세요. 영준입니다. 제가 오늘 할 것은 과자 랜덤으로 먹기. 제가 오늘 준비한 과자는 칸초, 그다음 초코송이, 그다음 빼빼로 2개 이렇게를 가져왔는데 칸초 이게 통이 제일 커가지고 여기다 일단 다 담겠습니다. 칸초 일단 공개하겠습니다. 뜯어서 여기 이렇게 많고요. 초코송이 여기다 넣겠습니다. 죄송합니다. 초코송이 이렇게 많고 한 개 먹어보겠습니다. 일단 더 맛있어요. 그다음 칸초 뜯겠습니다. 칸초 넣고 나 그거 할 줄 모르겠네. 칸초 벌써부터 이만큼이에요. 하나 먹어보겠습니다. 빼빼로 2개인데 이거 들어갈 줄 모르겠어요. 빼빼로 하나, 빼빼로 첫째입니다. 칸초 맛있네요. 빼빼로 넣고 빼빼로 둘째, 여기다가 넣고 네, 이렇게 과자를 다 여기다 넣는데 벌써 이만큼이에요. 봐봐요. 벌써 이만큼. 엄청 많죠? 네, 이렇게 해서 한번 눈 감을게요. 눈 감았습니다. 네, 눈 감았어요. 네, 눈 감을게요. 감았습니다. 네, 한번 과자를 먼저 한번 먹어볼게요. 이건 칸초 같아요. 칸초 맛있네요. 그냥 빼빼로는 안 먹었어요. 전 여기가 저희 아빠 차에서 맛있네요. 네, 이게 그리고 나중에 좀 가겠습니다. 잠시만요. 지금 제가 태권도를 다니는데 이게 하얀 띠띠에 이게 보여드리면 안 돼요. 네, 이제 하겠습니다. 다시 그냥 눈 뜨고 할게요. 이렇게 하고 네, 이거를 언젠간 제가 구독, 좋아요 눌러보시는 분에 이렇게 해서 제가 좋아하는 분한테 보내드리겠습니다. 주소, 그다음 어디 사는지, 어디 동네, 그들 다 써주시면 보내드리겠습니다. 제가 좋아하는 분들께. 만약에 다 안 좋아요, 그럼 못 보내드려요. 좋아요 한 번씩만 눌러주세요. 그럼 할게요. 네, 됐어요. 네, 닫고 네, 그냥 눈 감을게요. 뭐지 이거? 빼빼로. 빼빼로 말게요. 맛있어요. 제가 왜 이렇게 배고프냐면 원주에서 여기까지 왔어요. 네, 그 다음에
잠시만요. 아직 안 닫히네요. 네? 같이 섞어 먹는데 다시 먹을게요. 칸초 초콜릿. 음. 음. 이게 다 초콜릿인데 빼빼로하고 간초 먹었더니 맛있나? 여러분들이 무슨 초콜릿에다 빼빼로 만들려고 초콜릿 빼빼로 만들잖아요. 그리고 저게 뭐 이상한 거 넣잖아요. 그때 딱 먹는 기르한 거 그거 느낌이에요. 이거 초콜릿 초코송이. 이 말은 빼빼로 칸초, 빼빼로 초코송이 먹는 거랑 똑같아요. 그리고 칸초 초코송이 마지막 한번 먹어볼게요. 먹고 이거 칸초 여러분들한테 좋아요 눌러보시면 하트 뿅뿅 먹겠습니다. 얼마나 맛있래? 제 입맛엔 마시멜로 구운 맛. 네, 다음에 뵙겠습니다. 좋아요, 구독, 바이바이.